హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి గోండి సాంగ్ మీద ఉంటుంది. సో వీడియో మాత్రం ఎక్సలెంట్ వచ్చింది అని అనుకుంటున్నా. మీకు కూడా నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను యాక్టివేట్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో నేను మ్యూట్లో పెట్టిన ప్రతి సాంగ్ని ఫుల్ సాంగ్తో చూడాలంటే టెలిగ్రామ్లో జాయిన్ అయిపోండి. సో ఇప్పుడు డెమో చూడండి ఫ్రెండ్స్. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ యాక్టివేట్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇలాంటి ఎన్నో వీడియోస్ వస్తుంటాయి. వాటి కోసమైనా తప్పకుండా సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ యాక్టివేట్లో పెట్టుకోండి. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు మనం దీనికి ఫొటోస్ యాడ్ చేసుకోవాలి. సో అంతకంటే ముందు ఒక సేప్ ఉంటుంది, సేప్ యాడ్ చేసుకోవాలి. దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ సేప్ ఉంటుంది. ఈ సేప్ని కాపీ కింద దానికి పైన దానికి రెండింటిని సెలెక్ట్ చేసి కాపీ టూ లేయర్స్ కాపీ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇక్కడ పేస్ట్ చేసుకోండి. 4 సెకండ్ దగ్గర పేస్ట్ 2 లేయర్స్ని పేస్ట్ చేసుకోవాలి. సో ఈ విధంగా వస్తుంది. సో ఇప్పుడు మీరు ఫొటోస్ చేంజ్ చేసుకోవాలంటే ఏం చేయాలంటే సేప్ని టచ్ చేసి ఎడిట్ గ్రూప్. ఇప్పుడు 1 బై 1 ఫొటోస్ చేంజ్ చేసుకోవాలి. సింపుల్. ఫొటోస్ చేంజ్ చేసుకోవాలంటే ఏం చేయాలి అనేది కూడా సింపుల్గా చెప్పేస్తా. మీరు ముందుగా 9:16లో ఫొటోస్ని కట్ చేసుకోండి. కట్ చేసి 1 బై 1 యాడ్ చేసుకోవచ్చు. అవి ఎలా కట్ చేయాలో తర్వాత చెప్తా. ఇప్పుడు ఫొటోస్ని ఎలా యాడ్ చేసుకోవాలో చెప్తా ఫ్రెండ్స్. సో ఫోటో మీద టచ్ చేసి కలర్ అండ్ ఫీల్లోకి వెళ్ళి మళ్ళీ న్యూ ప్రాజెక్ట్ అని ఉంటుంది ఇక్కడ. దీన్ని టచ్ చేసి సో ఇప్పుడు మీ ఫొటోస్ ఎక్కడుంటే కట్ చేసిన ఫొటోస్ ఉంటాయి కదా, ఆ ఫొటోస్ని తీసుకోండి. సో అలైట్ మోషన్లోనే ఉంటుంది. మీరు అలైట్ మోషన్లో ఉండి కట్ చేస్తే అక్కడనే ఉంటాయి ఫ్రెండ్స్. అక్కడ నుంచి ఫొటోస్ తీసుకోండి. ఎగ్జాంపుల్గా ఈ ఫోటో టచ్ చేసి ప్లస్ ఐకాన్ టచ్ చేసేయండి. సింపుల్గా చేంజ్ అయిపోతుంది. సో ఇలా చూసారు కదా ఫ్రెండ్స్. ఇలా 1 బై 1 అన్నిటికీ సేమ్ ప్రాసెస్ ఉంటుంది. సో ఇప్పుడు పైన ఫోటో కలర్ అండ్ ఫిల్ న్యూ ప్రాజెక్ట్. సో మళ్ళీ ఇంకో ఫోటో మీద టచ్ చేసి ప్లస్ ఐకాన్. సింపుల్గా 1 బై 1 ఇలాగే మొత్తానికి ఈ విధంగా అన్నిటినీ 1 బై 1 మొత్తానికి క్రియేట్ చేసుకోవచ్చు. సో ఇప్పుడు ఆల్మోస్ట్ మీకు అర్థమైందే అని అనుకుంటున్నా. ప్రతి ఫోటోని సేమ్ ప్రాసెస్ ఉంటుంది, ఇలాగే చేసుకోండి. సో బ్యాక్ వచ్చేసేయండి ఆల్మోస్ట్ చేసి. ఇప్పుడు ఇది కొంచెం తక్కువ అవుతుంది. దీన్ని టచ్ చేసి మళ్ళీ దీనికి టచ్ చేసి ఇట్లా లాగేసేయండి. సింపుల్గా వచ్చేస్తుంది. సో ఇప్పుడు ఇక్కడ నుంచి ఫొటోస్ యాడ్ చేసుకోవాలి. సో ప్లస్ ఐకాన్, మీడియా, ఫొటోస్. మీ ఫొటోస్ ఏ ఫొటోస్ అయినా కావచ్చు. సో ఇప్పుడు ఫొటోస్ యాడ్ చేసుకోండి. సో ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ఇలా 1 బై 1 మొత్తం చివరి వరకు మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు మనం దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ 1, 2 ఫొటోస్ మాత్రమే ఉంటాయి. సో ముందుగా ఫస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. ఫస్ట్ ఫోటోని కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇక్కడ ఒకటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో చిన్న సైజ్ ఫొటోస్ 2 సెకండ్ 29 మిల్లీ సెకండ్ దగ్గర నుంచి పేస్ట్. సో మళ్ళీ మధ్యలో ఒక ఫోటో వదిలేసేయండి. మళ్ళీ ఒక ఫోటో వదిలేసి ఇంకో ఫోటో. చిన్న సైజ్ ఫొటోస్ ఎన్ని ఉంటాయో లాస్ట్ వరకు మొత్తానికి చిన్న సైజ్ ఫొటోస్ అన్నిటిని యాడ్ చేసుకోండి ఇలా కంటిన్యూగా. సో కంటిన్యూగా లాస్ట్ వరకు
యాడ్ చేసుకోండి. సో ఇలాగే సేమ్ ప్రాసెస్ లాస్ట్ వరకు ఒకటే ప్రాసెస్ ఉంటుంది. ఇలా కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఇలా మొత్తానికి లాస్ట్ వరకు చిన్న సైజ్ ఫొటోస్ ఎన్ని ఉంటే అన్నీ కంప్లీట్ చేసుకోండి లాస్ట్ వరకు. సో ఒక్కొక్కటి చెప్పుకుంటూ పోతే చాలా టైం అవుతుంది, అందుకోసమే సింపుల్గా చెప్పేస్తా. చిన్న సైజ్ ఫొటోస్ ఉంటాయి కదా, వాటిని మాత్రమే యాడ్ చేసుకోండి. సో ఇలా కంటిన్యూగా లాస్ట్ వరకు ఒకటే ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. సో 27 సెకండ్ 10 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి, ఈ చిన్న సైజ్ ఫొటోస్. మళ్ళీ బ్యాక్ వచ్చి సెక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. సో మధ్యలో 2 ఫొటోస్ వస్తాయి, అవి వదిలేసేయాలి. సో ఇక్కడ నుంచి 3 సెకండ్ 11 మిల్లీ సెకండ్ దగ్గర నుంచి కంటిన్యూగా 1 బై 1 ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్, ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్, లాంగ్ ఫొటోస్ ఉంటాయి కదా. మొత్తానికి చివరి వరకు ఒకటే ప్రాసెస్ ఉంటుంది. మధ్యలో 2 ఫొటోస్ వదిలేసేయండి ఫ్రెండ్స్, దానికి వేరే ఎఫెక్ట్ ఉంటుంది, చెప్తా అది కూడా. ఇలా కంటిన్యూగా లాస్ట్ వరకు 1 బై 1 చివరి వరకు యాడ్ చేసుకోండి. సో ఇలా కంటిన్యూగా లాస్ట్ వరకు ఒకటే ప్రాసెస్ ఉంటుంది, కంటిన్యూగా యాడ్ చేసుకోండి. సో మధ్యలో ఎక్కడ వదిలేసేయాలంటే ఇక్కడ 17 సెకండ్ 8 మిల్లీ సెకండ్ దగ్గర ఒక ఫోటో అండ్ 18 సెకండ్ 21 మిల్లీ సెకండ్ దగ్గర ఈ 2 ఫొటోస్ని వదిలేసేయండి. సో మళ్ళీ కంటిన్యూ చేసుకోండి. ఇలా లాస్ట్ వరకు కంప్లీట్ అయ్యే వరకు కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఫోటో మీద టచ్ చేసి ఎఫెక్ట్ పేస్ట్, అంతే సింపుల్గా ఉంటుంది. సో లాస్ట్ వరకు ఇలాగే కంటిన్యూగా యాడ్ చేసుకుంటూ చివరి దాకా కంప్లీట్ చేసుకోండి. సో ఇలా కంప్లీట్. సో లాస్ట్ ఫోటో ఇక్కడ ఉంటుంది, దీన్ని కంప్లీట్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. మళ్ళీ బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు మిగిలిపోయిన ఒక్క ఫోటో ఉంటుంది లాస్ట్కి. ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్గా ఇప్పుడు చెప్పిన కదా ఆ ఫొటోస్ 2 ఫొటోస్ ఉంటాయి. సో 2 ఫొటోస్ని యాడ్ చేసుకోవాలి. 17 సెకండ్ 8 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఆ ఫోటో తర్వాత నెక్స్ట్ ఈ 2 ఫొటోస్ని యాడ్ చేస్తే ఆల్మోస్ట్ కంప్లీట్. సో ఇక్కడ వరకు 18 సెకండ్ 21 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ 2 ఫొటోస్ని కంప్లీట్ చేసుకోండి. సో ఆల్మోస్ట్ వీడియో కంప్లీట్ అయినట్టే ఫ్రెండ్స్. సో ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో చూసారు కదా. ఇప్పుడు మనం ఫొటోస్ని ఎలా కట్ చేసుకోవాలో అది చూద్దాం. బ్యాక్ వచ్చి ప్లస్ ఐకాన్ ఇక్కడ 9:16 ఉంది కదా, దీన్ని సెలెక్ట్ చేసుకోండి. క్రియేట్ ప్రాజెక్ట్, ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా చేసి ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి ఇక్కడ కరెంట్ ఫ్రేమ్ ఆస్ PNG అని ఉన్నది కదా, దీన్ని టచ్ చేసి ఎక్స్పోర్ట్ చేసుకోండి. సో సింపుల్గా ఎక్స్పోర్ట్ అయిపోతుంది. ఎక్స్పోర్ట్ అయిన తర్వాత ఇక్కడ సేవ్ అని కొట్టేస్తే సేవ్ అయిపోతుంది. సింపుల్ ఫ్రెండ్స్, మొత్తం 7 ఫొటోస్ అవసరం వస్తాయి. 7 ఫొటోస్ని ఇలాగే చేసుకోండి. సో ఇలా కంటిన్యూ చేసి ఇప్పుడు ఇక్కడ యాడ్ చేసుకోవచ్చు. ఫస్ట్ షేప్ ఉంటుంది కదా, గ్రూప్ షేప్, దీంట్లో కంటిన్యూగా మొత్తానికి యాడ్ చేసుకోవచ్చు. సో ఇలా యాడ్ చేస్తే ఆల్మోస్ట్ వీడియో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ని యాక్టివేట్ చేయడం మాత్రం మర్చిపోకండి అండ్ లైక్ చేయడం అస్సలే మర్చిపోకండి. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.